เข้าใจ๋ว่าสังคมนั้นบ่มีความสุขความสงบเลย กฎบัตรกฎหมาย ผู้ฮักษากฎหมาย จะต้องทำงานอย่างหนักเลย แปตะฮอดจะออกกฎหมายมา กฎหมายตี้ออกมาก็มาควบคุมพฤติกรรมคนน่ะ กฎหมายแต่ละอย่างละอย่างตี้เปิ้นออกมาคือฮักษาความสงบของสังคม นะ แต่ถ้าคนเฮาบ่ฮักษา คนเฮาบ่ปฏิบัติ ก็ขาดความสงบสุขในสังคม เพราะคนตี้มีอำนาจ คนตี้มีอาวุธอยู่ในมือ ถ้าขาดคุณธรรม ขาดจริยธรรม ก็เป๋นภัยฮ้ายแฮง ศรัทธาญาติโยม ในเมื่อคนเฮาฮักความสามัคคี ฮักความดี แล้วศาสนา เปิ้นก็มีวิธีก๋านสอน ก๋านตอบสนองความต้องก๋านของคนเฮา ยกตั๋วอย่างศาสนา ก็เลยเป๋นสิ่งจ๋ำเป๋นในสังคม ตั้งแต่ครอบครัวขึ้นไป เว้นแต่ว่าถ้าเมื่อใดคนเฮาเลิกอยากดี ก็ว่าเกิดมาเนี่ยนะ ดีมาแต่น้อย อันนั้นก็ก้อยพิจารณาเป๋นรายๆ บางทีอย่างกำโบราณแต่ก่อนเฮาก็จั่งได้ยิน คนดี คนมีกำกึ๊ด คนตี้เปิ้นจะดีก็ดีเมื่อผ้าอ้อมเปาะ คนบ่ดี คนบ่มีกำกึ๊ดนี่ หัวงอกเต็มหัวก็บ่ดี เนี่ย อันนี้บ่ได้ว่าหื้อใผนะ เพราะกำบ่าเก่าเปิ้นว่าอย่างอี้นะ ศรัทธาญาติโยม บางทีกำนี้ก็ใจ๊บ่ได้ ก็ต้องฝึกฝนคนเฮาอะ มันอยู่ตี้ก๋านปลูกฝังนะ คนจะดี ถ้าดีตั้งเมื่อน้อยนี่มันก็เป๋นบุญวาสนาของป้อแม่ แต่บางครั้งบางทีมันก็อยู่ตี้สิ่งแวดล้อม อยู่ตี้ก๋านคบเปื้อนฝูง นี่มันเป๋นอย่างอี้ ศรัทธาญาติโยม เมื่อก่อนคนเฮานี่บ่ได้สนใจ๋เรื่องก๋านบ้านก๋านเมืองนะ มีความหันว่า โอ้ บ่เกี่ยวข้องกับตั๋วเก่า แต่บ่าเดี่ยวนี้เนี่ย ได้ฮู้ได้หัน ได้เข้าใจ๋ว่า ความตี้ว่าบ้านเมืองบ่สงบสุข มันวุ่นวะวุ่นวาย มันก็ทำหื้อเศรษฐกิจปั่นป่วน กู้อย่างอะ ญาติโยม คนเฮาก็เลยมาสนใจ๋เรื่องก๋านบ้านก๋านเมืองนักขึ้น หมู่เฮาตังหลายตี้เป๋นจาวพุทธก็เหมือนกั๋นนะ บางทีส่วนมากก็หันว่าก๋านพระศาสนาเนี่ย มันเป๋นเรื่องของตุ๊เจ้าพระนาย มันเป๋นเรื่องของพระสงฆ์องค์เณร ตั๋วเก่าทำหน้าตี้เป๋นเพียงแต่ผู้ตานก็ปอละอี้นะ บางทีเข้าใจ๋ไปอย่างอี้นะ ความตุ๊กข์เกิดขึ้นก็บ่ฮู้จะแก้ปัญหาตุ๊กข์นั้นอย่างใด บางทีก็ต้องไปเซาะตี้เปิ้ง อย่างบ่าเดี่ยวเฮาจั่งหันน่ะ ลัทธิอะหยังต่างๆ ออกมา ตี้เปิ้นบ่เอามาออกข่าวก็ยังมี ก็เป๋นเรื่องเป๋นราวกั๋นน่ะ ก็เดี๋ยวก็ลัทธินั้นออกมาแปลกๆ เนาะ เชื่อมจิตกา ตั๋วแตนพระพุทธเจ้าพ่อง พระเจ้าห้าพระองค์ว่ะ เอามาอ้างหมดอะ แต่คนตี้เจื้อก็เจื้อแต๊เนาะ ญาติโยม ไปเข้าคอร์สอบรมนิพพานเสี้ยง 20,000 ป๋ายก็ยอมไปอยู่ เนี่ย ละอ่อนอายุน้อย 8 ขวบต้องเข้าโฮงเฮียน ถ้าเป๋นลูกหลานเฮานี่ เฮาต้องหื้อเขาเข้าโฮงเฮียนน่ะ 8 ขวบนี่ อันนี้เต้าใด ป.อะหยัง ญาติโยม ป.1 นี่ประมาณ 6 กะเนาะ 6 7 8 ก็ประมาณ ป.4 ป.3 นี่กะ อ่อน 8 ขวบอะ ก็ต้องไปเฮียนหนังสือกะ อันนี้ เอาไปเอามาจะเป๋นป้อแม่รังแกฉันเนี่ย เนาะ เมื่อวันใดเขาเติบใหญ่ขึ้นมา สิ่งตี้ตังหลังเขาจะปิ๊กมาทบทวนแล้วก็ โอ้ จะมาเสียใจ๋ อันเนี้ยเพราะว่าคนเฮาบ่ได้ใส่ใจ๋ บางทีคนเฮาก็เลยหันไปเปิ้งดวงโจคจะต๋า บนบานศาลกล่าว นี่ โอ้ อันนี้เข้าผิดเลน เปิ้นหื้อเดินเส้นทางนี้บ่ไป ตี้สุดมาก็แก้ปัญหาบ่ตกนะ เพราะบ่ได้แก้ตี้เหตุ แล้วมันก็บ่ตรงกับหลักของพระศาสนา ศรัทธาญาติโยมตังหลาย เหมือนคนแขวนทุเรียนไว้แต่บ่ได้กิ๋น หน้านี้มันหน้าทุเรียน ยกตั๋วอย่างมาอู้สักหน่อย เนี่ย ญาติโยม อันเนี้ย พระศาสนากำสอนก็เลยเป๋นสิ่งจ๋ำเป๋น ครูบาอาจ๋ารย์เปิ้นมาเตสน์มาสอนมาออกรายก๋าน บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อค่ำ เวลาใดก็ต๋าม เป๋นก๋านจุดประกายหื้อพุทธศาสนิกชนคนเฮานั้น ฮู้เข้าใจ๋ แล้วก็มีจิตสำนึก ฮู้สึกฮับผิดชอบต่อความเป๋นพุทธบริษัทของตั๋วเก่า หมู่ศรัทธาเฮานี่นะ พุทธบริษัทสี่ อี่หยัง ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ก็มันหน้าตี้โดยตรงของเฮาอยู่แล้ว ญาติโยม อุบาสก อุบาสิกา เป๋นนึ่งในจ๋ำนวนพุทธบริษัท ก็คือศึกษาพระพุทธศาสนาหื้อเข้าใจ๋แหมพ่อง เมื่อเข้าใจ๋แล้ว ก็นำมาลงมือปฏิบัติเปื้อหื้อเกิดผลในก๋านดำเนินชีวิตประจ๋ำวัน ถ้าเฮาตราบใดตี้เฮาบ่ลงมือปฏิบัติ เฮาก็บ่หันคุณค่า หันเพียงแค่เปลือกๆ หันเพียงแค่ภายนอก นะ มันก็เหมือนกับคนตี้เอาทุเรียนไปห้อยไว้ แต่บ่ได้กิ๋น บ่ได้ลิ้มรส แต่ได้ความภูมิใจ๋ว่า อ้าว เปิ้นก็มี เฮาก็มี เนี่ย ศรัทธาญาติโยม เฮาภูมิใจ๋ต่อกำสอนอันดีของพระพุทธศาสนา แต่เฮาบ่นำมาปฏิบัติ เฮาภูมิใจ๋ว่าเมืองเฮาเป๋นเมืองพุทธ เฮาภูมิใจ๋ว่าเฮานับถือพุทธศาสนา มันก็เป๋นพุทธศาสนาในบัตรประชาชน แต่บ่ได้เอามาปฏิบัติโดยแท้ เปิ้นรณรงค์กั๋นตะวาว่า อ้าว เป๋นวันวิสาขบูชางดเน่อ เปิ้นขอหื้อวัน ตั๋วก็จะลู่กิ๋นวันเนี้ย บางทีวัดวานี่มันเป๋นสื่อ อาตมาก็ใค่หื้อวัดวาครูบาอาจ๋ารย์เว้นเหียวันนะ จะจัดงานอะหยังก็จ้าง เอาจัดวัน 13 ค่ำ 14 ค่ำ ปุ้นก็ได้ลูก จะไปแน่เอาหยังวันวิสาขะหั้น กิ๋นเล่นเต้นรำเนี่ย โอ้ เปิ้นรณรงค์กั๋นทุกบ้านทั่วเมือง เหตุเกิดตี้วัดอะ บึ้ง บึ้ง บึ้งเนี่ย แล้วมาผ่อแล้วเป๋นวันหยัง วันวิสาขบูชา โอ้โห มันก็เป๋นต๋ามหมู่เฮานี่กะ นะ ญาติโยม จัดวันนี้ก็ได้ลอ วันแฮมค่ำนะ ไปเอาหยังวันตี้เปิ้นขอเว้นน่ะ เนี่ย ญาติโยมบางทีเฮามองข้ามไปนะ เล็กๆ น้อยๆ นี่ เหมือนเฮาภูมิใจ๋ว่าเฮาเป๋นเมืองพุทธ เฮาภูมิใจ๋ว่าพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ เนี่ย แต่เฮาบ่ได้ทำหื้อเกิดประโยชน์ ก้าเต้าอี้เฮาก็ก๊านแล้ว นะ โดยตี้เฮาบ่สมกับตี้เฮาตั้งใจ๋ตี้จะทำนุบำรุงจริงๆ นี่ ศรัทธาญาติโยม เฮาประโคมกั๋นก็ประโคมก้าเปือกเนาะ โอ้ เฉลิมฉลองวิสาขบูชา อันนี้นับจากนี้ไปแถม 7 วันก็จะมีวันสำคัญแถมวันนึ่ง คือวันอัฐมีบูชา พระพุทธเจ้านี่เปิ้นเก็บไว้ 7 วันเท่านั้นน่ะ หลังจากตี้พระองค์ปรินิพพาน เปิ้นเก็บไว้ 7 วัน ก็หมายความว่า 8 ค่ำหน้าเนี่ย บางทีเฮาก็จะฮู้จักเพียงแค่วิสาขะ แต่อัฐมีบูชานี่คือวันถวายพระเพลิงลูก ศรัทธาญาติโยม ก็อย่างตี้บอกนั่นน่ะ เฮาประโคมกั๋นก้าเปือก บางทีก็ประโคมเป๋นอาทิตย์นะ สัปดาห์ส่งเสริมพระพุทธศาสนา แต่งรถบุปผชาติ แข่งขันประกวดกั๋นเนาะ แห่เตียนวาสา โอ้ ใหญ่โตมโหฬาร ก็หาแสดงถึงความเจริญของพระพุทธศาสนาได้แต๊จริงก่อ ถ้าในสังคมของเฮายังมีอาชญากรรม ยังมีก๋านเบียดเบียนกั๋นนะ มีคนหันแก่ตั๋วนัก เนี่ย ญาติโยมตังหลาย มีคน เอาง่ายๆ กับศีลห้าอีก เอ้า บ่มีข่าวออกทีวีนี่มันตึงบ่มีนะ แต่ละวันเนี่ย เนาะ ออกต๋ามสื่ออะนะ เนี่ย โอ้ ศรัทธาญาติโยม เพราะฉะนั้นก็แสดงว่าพุทธศาสนาตี้แต๊จริง ยังบ่ได้เข้าเถิงจิตเถิงใจ๋ ยังบ่ได้เข้าไปมีบทบาทในชีวิตประจ๋ำวันของเฮา นะ ต่อมาเมื่อใด คนเฮาในสังคมอยู่สงบร่มเย็น บ่มีก๋านฉกชิงวิ่งราว บ่มีอาชญากรรม บ่มีคอร์รัปชัน คนหันแก่ตั๋วนี่หายาก คนส่วนมากปออยู่ปอกิ๋นพอประมาณ นะ บ่ใจ๊จ่ายฟุ้งเฟ้อฟุ่มเฟือย คนเฮาก็บ่ต้องมาระแวงภัย เรื่องก๋านตี้จะมาโดนประทุษร้ายต่อร่างก๋ายและทรัพย์สิน เมื่อนั้นเถิงเวลาแล้วตี้เฮาจะภูมิใจ๋ได้เลยว่า พระพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ ก่อนตี้เฮาจะประกาศว่า พระพุทธศาสนาประจ๋ำชาตินี่ เฮามาประจ๋ำใจ๋ได้ก่อ เอาประจ๋ำวันนี่ได้ก่อ ก่อนตี้เฮาจะเอามาประจ๋ำชาติอะ ในประจ๋ำวันนี่เฮาทำได้ก่อ แนวปฏิบัติของเฮาเจริญงอกงามเพียงใด เกิดขึ้นในจิตในใจ๋เฮานักน้อยเต้าใด หมู่เฮาได้นำเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าเอามาใจ๊หื้อเกิดประโยชน์ขึ้นแล้วก่อ ในครอบครัวเฮา ในสังคม ในชีวิตประจ๋ำวันของเฮา นะ พระพุทธศาสนา สอนหื้อคนเฮาทำดี ขณะเดียวกั๋นเมืองไทยเฮาจื้อว่าเป๋นเมืองพุทธเนาะ แต่เหตุใดอะ มันเถิงมีข่าวออกมาบ่เว้นแต่ละวัน ในเรื่องของก๋านทำร้ายกั๋น มีฆาตกรรม ข่าวบางข่าวเนี่ย โอ้ เนี่ย ออกมาแต่ละวันเนี่ย จี้ปล้น ลักขโมย ฉ้อโกง คอร์รัปชัน ยิ่งแก๊งคอลเซ็นเตอร์ แก๊งต่างๆ เนี่ย หื้อระวังเน่อ คนเฒ่าบางคนนี่บ่ตันเขานะ งอมเข้าใส่ งอมเข้าใส่ เขาจวนไปลงทุน มันบ่มีในโลก ลงทุนปันจะได้หมื่น มันบ่มี มันก็จุเอาสตางค์เฮาติ๊กๆ เนี่ย ว่าความโลภนะ เนี่ย ญาติโยมตังหลาย ข่าวออกมาเตื๋อนสติหื้อตลอด แต่เฮาบ่ฟังกั๋น เจื้อง่าย โทรศัพท์มันหยังมันแปลกๆ เนี่ย บ่ถ้าไปฮับเลย อาตมานี่กดวางทันที สวัสดี อี้นะ อันนี้เป๋นฝ่ายประชาสัมพันธ์ของติ๊กต็อก หยังบ่เบา บ่ตอก บ่เติก หยังกดวาง บ่ถ้าไปอู้ยาว ไปสืบกำมันยาว นะ คนเฒ่าบางคนนี่ชอบอู้หรอก เขาโทรมาอู้เป๋นไทน้อย เขาก็อู้หวานล้อม อู้นั่นอู้นี่ เดี๋ยวติดแล้ว เป๋นเหยื่อ ติดเบ็ดแล้ว เสร็จเรียบร้อย บางคนนี่ โอนเงินผิดเนี่ย เขาว่าเฮา เขาโอนเงินเข้าบัญชีเฮาผิด เขาโอนมานี่เนาะ โอ้ หรือบ่อั้นเนี่ย เขาก็ว่าเฮาเนี่ยโอนเงินหื้อเขาผิด มันตัดแต่งได้หมดภาพอะหยังบ่าเดี่ยวนี้นะ บางทีก็จวนเข้ากลุ่มไลน์ เออ อาตมาว่ากลุ่มผีบ้านั่น มันบ่มีในโลกนั่น เฮาก็ไปเจื้ออยู่ ตั๋วมีไหนก็บ่ฮู้ เนี่ย โอ้ ญาติโยม ดำเนินชีวิตหื้อมีสตินักๆ เออ คนเฒ่าถ้าอยู่คนเดียวอะ ลูกหลานไปทำงานไก๋อะ มีตี้ปรึกษา มีตี้อู้ตี้จ๋าเนี่ย อันเนี้ย นั่นระวังหื้อดี แก๊งคอลเซ็นเตอร์ มันเข้ามาตางมือถือ ข้อความอะหยังตี้มันออกมา มันหื้อเฮาปรับปรุงข้อมูลนี่นะ บ่าแต๊บ่าว่าจะไปกดเด้อ เออ บ่าเดี่ยวนี้หื้อปรับปรุงหื้อระบบใหม่นี่นะ โอ้ มันมาสะปะ ปุ้น แน่จริงเฮาไปคนเดียวธนาคารปุ้น เอามือถือไปหื้อเจ้าหน้าตี้ธนาคารเปิ้นแป๋ง ระบบอย่างนี้ นับได้นับนี่จะไปเยียะคนเดียว ก็เดี๋ยวก็มานั่งเสียใจ๋ เออ อู้ไปเรื่องพุทธศาสนาก็ล้ำไป มันข่าวออกมานักเกิน เนี่ย ข่าวคนตี้เฮาโดนจุโดนหลอกนี่นะ นะ ก็ซ้ำแล้วซ้ำเล่าอะ ออกข่าวตลอด เออ หมู่เฮาบ่ล่ำฟังหรอก เวลาอู้นี่บ่ได้ใส่ใจ๋ฟังอะ เวลาโดนมานี่เอาแล้ว โดนกับเราเสียแล้ว พุทธศาสนาสอนหื้อคนเฮาทำดี คะแนนเดียวกั๋นนี่เมืองไทยนี่ จื้อว่าเป๋นเมืองพุทธ ก็อย่างตี้ว่าน่ะ เหตุใดอะ มันถึงมีข่าวออกมาปรากฏ ข่าวทำร้าย ทำลายกั๋น เบียดเบียนกั๋น ฉกชิงวิ่งราวจี้ปล้น ลักขโมย ฉ้อโกง คอร์รัปชัน มันสูงขึ้นทุกวันน่ะ เมื่อเฮาผ่อไปตี้วิธีก๋านพุทธศาสนาก็จะพบว่า พุทธศาสนานั้นบ่เหมือนศาสนาอื่น เพียงแต่มีก๋านสั่งสอน ก๋านจี้แจง อะหยังเป๋นบุญ อะหยังเป๋นบาป อะหยังเป๋นกุณ อะหยังเป๋นโต้ษ แต่บ่ได้ไปควบคุมพฤติกรรมของคนว่าจะต้องทำอย่างนั้น จะต้องทำอย่างนี้ นะ ก็เลย ญาติโยมตังหลาย มันบ่ได้เข้าถึงวิถีชีวิตนะ เนี่ย ญาติโยมตังหลาย ถ้าเขาทำดีเขาก็ได้ดี ถ้าเขาทำชั่วเขาก็ได้ชั่ว ฉะนั้น ก๋านตี้มีปัญหา บ่ว่าอาชญากรรม ปัญหาหยังต่างๆ นี่ ถ้าจะเป๋นเงื่อนไขตางอารมณ์ เงื่อนไขตางสังคม เงื่อนไขเศรษฐกิจ ก๋านศึกษา สิ่งแวดล้อม นะ ศาสนาเป๋นส่วนนึ่งของสังคม ก๋านแก้ปัญหาด้วยก๋านแนะนำ บอกกล่าวสั่งสอน ถ้าคนเฮาบ่ฮับ เออ อย่างตี้ยกตั๋วอย่างอะ พระสงฆ์เปิ้นก็ตั้งใจ๋เตสน์จัดดีอะ ตั้งใจ๋บรรยาย อาตมาเขานี่มานั่งจัดรายก๋าน บ่เจ็บบ่ไห้บ่ดีนะ นั่งเนี่ยเป๋นชั่วโมงนะ บางต๋นนี่ 2 ชั่วโมงนะ จัดรายก๋านยาวเลยอะ นะ จัดรายก๋าน ญาติโยมเขานี่นอนฟังก็ได้อะ ทำงานอย่างอื่นก็ได้อะ บ่ใจ้บ่ให้บ่ดีนะญาติโยม บ่ใจ้ว่าไมค์จ่อปากแล้วก็จะอู้ไปโละๆ มันบ่ใจ้เหมือนกั๋นนะ มันต้องกึ๊ด มันก็ญาติโยม เฮาตังหลายนี่ ก็คือว่าอะหยังตี้ครูบาอาจ๋ารย์คัดสรรมานี่ เปิ้นย่อยมาหื้อแล้วล่ะ เปิ้นดามาหื้อแล้ว ว่าเฮาจะกิ๋นข้าวอะ เนาะ เปิ้นดามาหื้อแล้ว เว้นเสียแต่ว่าเฮาจะกิ๋นก็เลือกกิ๋นเอา นะ กำสอนของพระศาสนานี่เป๋นส่วนนึ่งของสังคม เว้นเสียแต่ว่าเฮาจะฮับหรือบ่ฮับ ครูบาอาจ๋ารย์บางต๋นเปิ้นก็ตั้งใจ๋เตสน์ ตั้งใจ๋สอนจะดี ศรัทธาจะเปิดฮับบ่ฮับก็แล้วแต่ ยะกะ เฮาบางทีเฮาฟังเมื่อเจ๊านี่เฮาก็ได้ยิน ถ้าเฮาเปิดฮับ ถ้าเฮาบ่เปิดฮับ เฮาก็บ่ได้ยิน ใจ๋เฮาก็เหมือนกั๋น ใจ๋เฮาถ้าเฮาเปิด เฮาก็ได้ฮับ แต่ถ้าใจ๋ปิด ต่อหื้อใผมาเตสน์มาสอน ใผมาบรรยาย ก็มันบ่ฮับ ใจ๋เฮาเนี่ย บ่เปิดฮับอะ นะ มันก็หมดความหมายเนาะ ศรัทธาญาติโยม พุทธศาสนานั้นเนี่ย แก่นหลักแต๊เนี่ย ก็คือศาสนธรรม ศาสนธรรมก็คือกำสอน ความจริงเป๋นอย่างใดนั้นก็เป๋นอย่างนั้น บ่มีก๋านเสื่อม ตี้จริงก็อาจบ่มีตางเจริญด้วยซ้ำ คือเป๋นไปอย่างใดเป๋นไปอย่างนั้น พุทธศาสนาจะเสื่อมกาว่าเจริญนี่มันอยู่ตี้คน มันอยู่ตี้พุทธบริษัท ถ้าคนเฮาบ่สามารถปรับตั๋วเองเข้าต๋ามเกณฑ์ของศาสนา คนนั้นก็ฮ้องว่าคนเสื่อม แต่ถ้าคนใดสามารถพัฒนาปรับตั๋วเองหื้อเข้าเกณฑ์ศาสนา คนนั้นได้จื้อว่าเป๋นผู้เจริญ เป๋นผู้เข้าใก้พระศาสนา ฉะนั้นญาติโยมตังหลาย ตี้อู้มานี้ บ่ใจ้จี๊ว่าศาสนาเสื่อมนะ แต่จี๊ว่าคนเสื่อมจากศาสนา คนเฮาถอยห่างออกไป นะ ญาติโยม ในยุคใดตี้เฮาป่อยปละละเลย เฮาบ่ศึกษา เฮาบ่ปฏิบัติ ปัญหาต่างๆ มันก็จะตวยมา ถ้ายุคใดถือว่าเป๋นยุคของศาสนา ปัญหาหมู่นี้ก็จะลดลงไป ธรรมะในพุทธศาสนานี่ เหมือนแสงสว่าง เหมือนกับความเย็น ถ้าแสงสว่างกับความเย็นเกิดขึ้น แสงสว่างเกิดขึ้น ความมืดก็หาย อย่างบ่าเดี่ยวนี้แจ้งแล้ว มันสว่างแล้ว มันแจ้งแล้ว ความมืดก็หาย เมื่อคืนนี่ถ้าเฮาปิดไฟมันก็มืด แล้วเฮากดสวิตช์เปิดไฟอะ แล้วความมืดมันมีไหน มันอยู่เนี่ย มันบ่ไปไหน เพียงแต่ว่ามันก๊านแสงสว่าง เฮาเปิดไฟปุ๊บ มันหันความมืดแล้วเหรอ แล้วบ่ากองปิดไฟปั๊บ ความมืดมาหั้น มันอยู่ตวยกั๋นนี่เหรอ แล้วเฮาจะเอามืดกาว่าเอาสว่าง ก็คืออยู่ในตั๋วเฮานี่แหละ นะ ฮ้อนกับเย็นก็เหมือนกั๋น นะ ญาติโยมตังหลาย โอ้ เมื่อเดือนสองเดือนก่อน เฮาก็บ่นฮ้อน ฮ้อน ฮ้อน บ่าเดี่ยวนี้เย็นละ ฝนตกมาก็เย็นละ มันอยู่ในเนี้ย ญาติโยม แล้วแต่ว่าปริมาณอะหยังมันนักกว่ากั๋น ตะกี้มันมืดใก้แจ้ง ตี 4 ตี 5 บ่าเดี่ยวนี้จะ 6 โมง แสงเงินแสงทองจะออก ตะวันจะออกละ ปริมาณแสงสว่างมันนักเหรอ แสงสว่างมันนัก ความมืดก็หายไป ก็เดี๋ยวค่ำลงมา 6 โมง 7 โมง ทุ่ม 2 ทุ่ม ก็ปริมาณแสงสว่างมันบ่มีแล้ว ความมืดก็เข้ามาแตน ถามว่าเฮาจะเอามืดก็ว่าเอาสว่าง อยู่ตี้ตั๋วเฮา ความฮ้อนความเย็นก็เหมือนเดียวกั๋น ปริมาณอะหยังนักกว่ากั๋น ศาสนาตังหลายตึงหมดตึงมวลตี้อยู่ในโลกเวลานี้ อาจจะอู้ได้ว่าศาสนาพุทธของเฮาเนี่ย บ่มีก๋านจัดองค์กร บ่มีก๋านไล่ล่าศาสนิก ก๋านเผยแผ่ของศาสนาเฮาก็ลักษณะตี้สมัครใจ๋อะ สมัครใจ๋อะ ใผศรัทธา ใผเลื่อมใส บ่มีก๋านมีเก๋ณฑ์กติกาหยังบังคับ นะ ญาติโยมตังหลาย จาวโลกก็ก๋ายเป๋นว่าพุทธศาสนานั้น ก็เป๋นเงื่อนไขของครอบครัว ศรัทธา ก๋านศึกษา นะ บ่ใจ้เป๋นประกาศสิทธิ์อันใด นะ ศรัทธาญาติโยม แล้วก็พุทธศาสนาของเฮานี่ เข้าใจ๋ในก๋านเปลี่ยนแปลงในชีวิตประจ๋ำวัน เริ่มตั้งแต่ตั๋วเก่าเฮาไป ไปจ๋นเถิงครอบครัว ไปจ๋นเถิงสังคม นะ ฉะนั้นญาติโยมตังหลาย วางใจ๋แป๋งใจ๋กว้างๆ นะ ในแง่ของความเป๋นศาสนา แต่ในแง่ของก๋านจัดก๋านองค์กรเปื้อหื้อเกิดความมั่นคง มันจะมีปัญหา เพราะว่ามันบาง มันบางๆ นะ ศรัทธาญาติโยม คนตี้บ่หวังดีมันหันช่อง นะ ศรัทธาญาติโยม บางทีหันช่องแล้วก็เอาช่องทางนะ มาทำลายล้างพุทธศาสนา ก็มันมีข่าวหลายอย่าง บางทีก็ มันก็โจมตีกั๋นไปโจมตีกั๋นมา หลวงต๋าเปิ้นซื้อรถ โยมเปิ้นซื้อรถหื้อหลวงต๋า เขาหันมุมเดียวแต่ หลวงต๋าสิ้นคิดเนาะ เอาไปฟังเปิ้นว่าก็ว่า ขอโต้ษนะ เปิ้นก็ใจ๊กำสมัยเก่า เขาให้กูมา กูก็เอาไปตานต่อ รถกี่ล้านก็ต๋าม เปิ้นก็ตานแต๊ เอาหื้อโฮงยาพ่อง บ่ใจ้ทำมาปี๋สองปี๋ ทำมาหลายปี๋เก่า ก็เขา มุมนั้นเขาบ่หันอะ เขาบ่เอามาอู้อะ เนี่ย อาตมาว่า เออ ใก้วันวิสาขะมา เอาอะ เอาข่าวอันนั้นมาเขย่า เอาข่าวนี้มาเขย่า ทำหื้อจิตใจ๋คนเฮาบางทีบ่ใค่มั่นคงเต้าใดก็คลอนแคลนเหมือนกั๋น จาวพุทธเฮานี่ หันข่าวออก เขย่าตึงวันน่ะ เออ เขย่าตึงวัน ออกสื่อทุกช่องเนี่ย เขย่าเข้า เขย่าเข้า ก็จิตใจ๋คนเฮามันก็หวั่นไหวได้เหมือนกั๋น เอาไปเอามาบางคนนี่หันหลังหื้อศาสนาไปเลย แสดงว่า โอ้ บ่เข้าเถิงแต๊ เฮาจะไปผูกติดเนี่ยหยัง เอาตั๋วเก่าเฮานี่ก่า นะ อันตี้เอาไปผูกติดอะ เสพสื่อเกินไป เนี่ย มันอันตรายกับตั๋วเองอะนะ เอาละ นะ อู้ไปก็ปอเนาะ 5 โมง 5 โมง 51 นาที รายก๋านต่อจากอาตมาก็ฟังตุ๊ลุงดอยเนาะ ตุ๊ลุงดอยเปิ้นจะมาเข้ารายก๋านต่อนี้ วันจันทร์เมื่อคืนนั้น เปิ้นก็ได้อู้ได้จ๋าอนุโมทนาไป งานของเปิ้น อันนั้นเป๋นภาคก๋างคืน สำหรับเจ๊านี้ก็ตุ๊ลุงดอย เปิ้นก็จะมาเข้ารายก๋านแถมกำ เป๋นประจ๋ำทุกวันพฤหัสเนาะ อ้าว ญาติโยมเน่อ วันตี้ 9 มิถุนา ก็ขอเจิญจวนศรัทธาญาติโยมต้านสาธุชนตังหลายไปร่วมกั๋น งานยกยอดฉัตรตี้วัดพุทธศรีคีรี ดอยขุนแปะ อาจ๋ารย์วรรณชัยนะ ว่าจะใดป้าสีดา ตุ๊ลุงดอยมาบ่ได้เจ้า ไฟดับสาย ขาด นี่หยังมาบ่ได้ ไฟฟิวส์ใหญ่ขาดเจ้า โอ้ ส สายใยกระปุ้งปุ๊ด เจ้า แต่ ว่าบอกต้านมหาสมชาติแล้วเนอะเจ้า สแปร์ไว้ เออ ก็บอกก็แตนเลยก่ะ บ่ได้ก็แตนนะก่ะ เจ้า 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 อ้าว เออ จบข่าว นี่เนาะ เนี่ย อุปสรรคมันมีนา อุปสรรคมี เออ ก็ได้ยินอยู่ก้า เนาะ เนี่ย บางทีตั้งใจ๋ดีแล้ว ไฟดับเหีย สายปุ๊ดเหีย ลมฝนนี่นะ ญาติโยม มันเป๋นอุปสรรคเนาะ เอ้า อู้ไปก็ปอเต้าอี้ก่อนเน่อ ปอสมควรแก่เวลา ขอนำรายก๋านจากลา ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า เนี่ย โอกาสหน้าก็คือแหมบ่กี่วันนี่ก้า เนาะ แต่รายก๋านเมื่อเจ๊าก็จะตึกวันพฤหัสอะ ถ้าต๋นอื่นได้อยู่ก็ก้อยแตนไปนะ ก็เดี๋ยวต้านสมชาติจะแตนหลวงปู่เน่อ ตุ๊ลุงดอย แตนหลวงปู่ เพราะว่าอุปสรรคปัญหาเกิดขึ้นแล้ว หลวงปู่เฮาเนาะ สายไฟดับไป อ้าว พักกั๋นเต้าอี้ก่อน ขอบคุณทุกคนทุกท่าน ขอบคุณสถานีวิทยุทุกคลื่นตี้ฮับสัญญาณ อายุ วัณโณ สุขัง พลัง เวลา